이것은 확실히 마사이족이 이전에 본 적이 없는 곰 사체를 사냥했던 실제 무덤입니다. 마사이족 남성이 어린 시절 자신의 몸을 이용해 새끼곰의 사체를 덮었습니다. 곰 시체와 마사이족이 싸우는 동안 전투력 보고를 받은 마사이족 무리가 앞으로 몰려온다. 마사이족은 매우 사납지만 그러나 이것은 전성기의 곰 시체입니다. 곰 사체를 사냥하면 부상을 입거나 사망할 수 있지만 하지만 마사이족 사람들은 여전히 쉽게 포기하지 않을 것입니다. 곰의 시체는 이미 땅바닥에 누워 움직이지 못하고 있었습니다. 그러나 마사이족 사람들은 여전히 날카로운 긴 머리를 사용하여 곰의 시체를 마팽화에 찔러 넣습니다. 마사이족은 단순히 초원의 지배자일 뿐입니다. 그리고 그들의 성인식은 곰 사체를 사냥하는 것이기 때문이다. 곰 사체가 잡히면 이빨을 제거합니다. 두개골 표범. 마사이족은 사자 고기만 먹는 게 아니다. 표범 2마리도 겁없이 먹이를 잡으러 달려왔습니다. 표범이 방금 잡은 영적인 양을 마사이족 사람들이 빼앗아갔습니다. 이라는 오코랑이 2마리가 눈물도 흘리지 않고 좆댔어. 다행히도 링 양고기는 마사이족에게 더 매력적입니다. 그렇지 않으면 표범 2마리가 반드시 죽을 것입니다.